นะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชา ภิ เขลัญเยนะ ภิปิริโต จุณฑัตเถเรนะ ตัญเยวะ พะนาเปตะวานะ สาทะรัง สัมโมทิตะวาจะ อาพาธา ตัมหา วุฑฒา สิทานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคา อัตตะกิเลสาวะ ปัตตานุปปาติธัมมา ตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ด้วยเดชบารมีบทสวดโพชฌงค์ ข้าพเจ้าทั้งหลายขอถวายพระพรชัย หื้อสมเด็จพัชรกิติยาภา ขอหื้อพระองค์ทรงหายจากอาการพระประชวร มีพระพลามัยทรงแข็งแรง ขอพระองค์นั้นได้เป็นร่มโพธิ์ร่มไทรแก่ปวงประชาชนทั้งหลาย ทั่วทุกสารทิศ สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศรายงานว่า ระยะนี้อากาศหนาวเย็นไปทั่วทุกสารทิศ บ่ว่าหนองตองและตี้อื่นๆ ปี้น้องตี้อยู่บนตี้ราบสูงซ้ำหนาว แถวบริเวณหนองตองก็หนาว ก็เข้าใจ๋ว่าทุกตี้ทุกแห่งทุกหน มันก็มีอากาศหนาวเย็น ไม่มีรายงานฝนตก ลมก็ไม่แรง อยู่ต๋ามปกติตี้วัดหนองตอง ญาติโยมตังหลาย ถ้ามันหนาวมานัก ตะวานี่ได้ยินคนมันบ่นกั๋น วันนี้แดดปอบ่ออก ครึ้มอยู่หั้นนะ หนาวใบ้หนาวเง่า โดนเดือด โดนด่า โดนแจ้งหื้อหมด ตะวาบ่หันแสงพระอาทิตย์ปู้นเนาะ เขาก็จ่มกั๋น ตุ้มผ้าแล้วก็ด่า บางต้านบางคนนี่ มันเอาใจ๋ตั๋วเองนะ ตะวันออกมามับ มับ มับ ฮ้อน ฮ้อนใบ้ฮ้อนเง่า ตะวันนี่ มันได้อยู่ใก้เฮานะ โอ้ คนอย่างอี้ตวยใจ๋ยากนะ เป๋นคนหันแก่ตั๋วเฮ้ย เป๋นคนหันแก่ตั๋ว ดังตี้เกยอู้เกยจ๋า หื้อญาติหื้อโยมตังหลายได้ฮับฟังว่า เปิ้นเยียะเปิ้นทำอะหยังนี่ คนหมู่มากเปิ้นทำกั๋นอย่างอะ มันตึงบอกว่าบ่ถูก บ่ถูกใบ้ บ่ถูกเง่าอะ จ๋นปอแง่วนะ แล้วใผถูก ต้องอย่างข้านี่ถูก หมู่นั้นบ่ถูก ดู เอามันถูกคนเดียว ถ้าผิดก็ผิดคนเดียว ถูกก็ถูกคนเดียว อันเนี้ย คนบ่ฟังใผ ทิฏฐิมานะนัก แล้วมักเป๋นคนเห็นแก่ตั๋ว แบ่งปั๋นอะอย่างนี้มันลวกโลก เอา นี่ปุ้นอ้ายเน่อ นี่ปุ้นอี่ปี้เน่อ นี่ปุ้นอี่น้องเน่อ ปุ้นนี้เป๋นของข้า เลือกเนื้อดีๆ ไว้ตังบันเนี่ย คนหันแก่ตั๋วบ่ดีคบค้าสมาคมตวย เอาทำดีก็เสมอตั๋ว บ่ได้หยังกับมันสักอย่าง เพราะมันเป๋นคนเห็นแก่ตั๋ว ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็ขอฝากไว้นะ บ่ต้องไปแจ้งฟ้าแจ้งฝน แจ้งแดดแจ้งลมอย่างเน่อ มันจะเข้าตั๋วเก่านะ เมื่อตะวันวานี้ ปอ 3 โมงป๋ายเกือบ 4 โมงอะกะ ป้อออกแม่ออกมาจากบ้านหนองเต่าคำ ตำบลป่าไผ่ อำเภอสันทราย เปิ้นไปทำบุญหลายตี้หลายตางนะ ม่อนฤๅษีก็ไป ตี้ตุ๊เจ้าเปิ้นเข้าปริวาสกรรม ว่าไปตางแม่วาง ห้วยแก้ว ห้วยน้ำฮู เปิ้นก็ไป ไปหลายตี้ ก็พอดีไปพบไปปะอันตี้นึ่ง เปิ้นยกพระเจ้า เปิ้นก็ดีอกดีใจ๋ เนี่ย โยมคนตังหลาย คนใจ๋บุญสุนตาน คนวัดคนวานะ อันเปิ้นเททองหล่อพระกา ยกพระเจ้าขึ้นนั่งบนแต้นบนอาสน์กา จะมีความสุข ตรงกั๋นข้ามคนใจ๋บาป บ่ใจ้คนใจ๋บุญอย่างอู้ตะวานะ โอ้ ญาติโยม มันจะแป๋งหยังไปล้ำไปเหลือพระเจ้านะ วัดนี่ก็มีหมู่กี่องค์นะ ข้าบ่ฮู้จะไปไหว้องค์ใดเนี่ยดอก ก็ไหว้องค์ใดก็ได้กั๋นเนาะ ป้อออกแม่ออกเนาะ ฉะนั้นญาติโยมตะวา ญาติโยมมาจากอำเภอสันทราย ตำบลป่าไผ่นั้น เปิ้นไปแสวงบุญ ขอบใจ๋นักๆ ตี้มาแวะหาตุ๊ลุง แม่ออกคนนึ่งนี่ อายุได้ 70 ป๋ายแล้ว ยังแข็งแรงอยู่ เป๋นหัวหน้านำบุญ เกยมาวัดหนองตองหลายเตื้อ เมื่อปอยหลวงยังมานั่งผ่ออีเกอยู่ เปิ้นว่า ขอบใจ๋ ขอบใจ๋ ตะวานี้กิ๋นข้าวงายแล้วเมื่อเจ๊า ตุ๊เจ้าก็ไปในพิธี เปิ้นถวายตานศาลาหลวงป้ออิฐก็ เป๋นเก๊าเป๋นประธาน เปิ้นเคารพนับถือกั๋นกับตุ๊เจ้าวัดสันผักหวาน ปากฐินผ้าป่ามาตอดแป๋งศาลาแล้วล่ะ ก็ได้ไปเป๋นประธานเจริญพุทธมนต์ต๋ามโอกาสเวลา ปู่จ๋ารย์เปิ้นก็กล่าวกำถวายตาน ก็แบบง่ายๆ กั๋น เดี๋ยวก็ถวายปัจจัยไทยตาน ตุ๊เจ้าก็หื้อปอนเสร็จพิธี เสร็จพิธีประมาณ 10 โมงป๋ายนะ ได้สักกำเปิ้นก็นิมนต์ไปฉันข้าวตี้ปื๊นกุฏิ ตะวาเป๋นอาหารแบบปื๊นบ้านปื๊นเมืองเนาะ ข้าวนึ่ง ตะวากิ๋นน้ำพริกอ่องลำไปลำบอดว่า มันบ่เผ็ดลำไปแล้วบ่เค็มนะ บ่จืดบ่จ๋าง บอกปอดีเฮ้ย อะหยังปอดีนี่มันก็ตึงดีนะ ถ้ามันเกินดีลำไปมันก็หมดรสชาติ มันบ่ปอดีอะ เค็มก็เค็ม เผ็ดก็เผ็ด อันนั้นมันปอดีเนาะ มันก็เกินไป แต่ว่าตะวานี้หลายต๋นหลายองค์นั่งตวยกั๋นฉันข้าว ก่อนจะนั่งก็ถามก่อน ฉีดยาละ นี่เหรอ อาตมาก็ตอบว่าฉีดละ ท่านเขาติดโควิดกั๋นน่ะ อันผมเขาก็บ่เจอครับ เออ บ่เจอก็ดีละ บ่าเดี่ยวนี้น้องฮู้สึกเป๋นใหญ่ คันคอก็เจ็บคอก็ เป๋นหยังครับหลวงป้อ เอ้า ไป ดังนั้นเปิดหน้ากากได้ นั่งฉันข้าวด้วยกั๋น จ้ำน้ำพริกอ่องกับผักนึ่ง แล้วก็กิ๋นไส้อั่วเนาะ กิ๋นไส้อั่ว ป้อออกแม่ออกญาติโยม เกยอู้เล่นกั๋นลอ ตุ๊ลุงกิ๋นเจก่อ กิ๋นก่อ จอจอนะ กิ๋น กิ๋นจอจอ เฮากิ๋นเจก่อ มักอะหยัง ไส้อั่ว โอ้ ไส้อั่วไปเป๋นเจได้ตุ๊ลุง ก็เขาฮ้องไส้อั่วเนี่ย บ่ฮ้องจิ๊นอั่วลอ อู้เล่นกั๋นบ่ได้ เอามัน คนเฮานี่เวลาฉันข้าวกิ๋นข้าวเนี่ย อู้ดังแต่ก็บ่ดี ใค่หัวเสียงดังก็บ่ดี มอกยิ้มไปตวย ฉันไปตวย กิ๋นไปตวย หัวเราะเป๋นบางครั้ง แต่ตุ๊เจ้ามันเปิง ญาติโยมมันก็ยังดี เปิ้นว่าอย่างน้อยพลังเหล่าเนี้ยจะไปจ้วยย่อยกับอาหาร ไปจ้วยย่อยอาหาร สิ่งตี้เป๋นประโยชน์คัดไปต๋ามร่างก๋าย สิ่งตี้มันไม่มีประโยชน์ลงไปสู่ข้างล่าง ป้อออกแม่ออกญาติโยม ฉันข้าวเสร็จเรียบร้อย เอา เปิ้นยกท้าวเวสสุวรรณขึ้นไปประดิษฐานบนฐาน หล่อด้วยตองสำริดนะ ต่อตั้งหลวงพ่ออิฐ เปิ้นพร้อมด้วยนักศีลนักบุญเป๋นเจ้าภาพ ใจ๊วิธีก๋านนั้นนัก วางตึงแผ่น วางตึงอิฐเงินอิฐทอง ใบไม้ตี้เป๋นมงคล ไม้เป๋นมงคลทุกสิ่งทุกอย่าง จึงจะยกเทพเวสสุวรรณโณนี่ขึ้นประดิษฐาน แล้วก็เจิมใส่เครื่องทรง แล้วเรียบร้อยแล้ว ก็ถวายตานแก่พระสงฆ์อีกครั้ง ก็หื้อปอนไป แล้วก็จะมีก๋านบวงสรวง ก็เลยออกมาเหียนะ แต่บ่าเดี่ยวนี้ ท้าวเวสสุวรรณเนี่ย ญาติโยม ก็มีหลายตี้ หลายวัด หลายแอ่ง หลายหน เป๋นยุคตี้ท้าวท่านนั่นน่ะ โลกมนุษย์ก่ำลังนิยมกั๋น อาตมาเขาก็มาถามหรอก ตุ๊ลุงยังสร้างท้าวเวสสุวรรณองค์ใหญ่ๆ ก็โอ๊ย กูเอาตางค์ตี้ไหนมาสร้างไอ้เนาะ ต้องมีญาติมีโยมมีศรัทธา ก็ไม่ปฏิเสธ ถ้าจะสร้าง เอาองค์ใหญ่ๆ นะตุ๊ลุง เออ องค์ใหญ่องค์น้อย ถ้าเฮาเคารพมันก็ตึงดี เดี๋ยวนี้มันมีนัก เปิ้นบ่ฮ้อจะเสด็จไปหั้นพ่อง เสด็จไปนี่พ่องเนาะ งานนั้นก็บูชา งานนี้ก็บูชา ท้าวตังสี่เนี่ย เอามีก๋านมีงาน เอาก็ขึ้นท้าวตังสี่กั๋นลง ป้อออกแม่ออกญาติโยม ถ้าจะอิดพ่องระยะนี้ ท้าวเวสสุวรรณ ตังใดก็ดีไป ฉะนั้นอย่างใดก็ต๋าม ก็ความเคารพความนับถือก็ดี เพราะว่าตึงวันเนี่ย เฮาสอนกั๋นหื้อละความชั่วทำความดี อย่างน้อยได้เกิดในเทวโลก พรหมโลก ได้เป๋นเทวบุตรเทวดา เป๋นเทพ เป๋นอินทร์ เป๋นพรหมโลก เฮาก็ยังสอนกั๋นเหมือนกั๋น ฉะนั้นสิ่งเหล่านี้มันต้องมี คนใดมีเมตตากรุณามุทิตาอุเบกขา นั้นก็เป๋นพระพรหมได้ในโลกมนุษย์เนี่ย ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ธรรมเมืองนี่ ธรรมค่าว ธรรมนิยายเรื่องอย่างในพระสูตรบางอย่าง ก็อู้เถิงเทพยดาตังหลาย เตพบุตรต๋นนั้น เตพบุตรต๋นนี้ เตวดาองค์นั้น เตวดาองค์นี้เนาะ เขาก็ยังสอนกั๋นหื้อทำความดี เปื้อว่าจะได้ไปกิ๋นของติ๊บ ใจ๊ของติ๊บอยู่บนสวรรค์จั๊นฟ้าพ่อง ก็เสร็จจากอั้น ตุ๊เจ้าวัดสรีลังกาต้นโจ้ เปิ้นฉลองพัดสมณศักดิ์ฐานานุกรม พระสมุห์กะ นะ พระสมุห์ของท่านเจ้าคณะอำเภอแม่ริมองค์ใหม่ เปิ้นมีความเคารพนับถือกั๋น ก็เลยมอบฐานานุกรมพระสมุห์หื้อ เปิ้นก็ฉลองกั๋นตะวา ก็ตางเทศบาล กำนัน ผู้ใหญ่บ้าน ปี้น้องศรัทธาวัดสรีลังกาต้นโจ้ก็ไปร่วมกั๋น มีพระเดชพระคุณท่านเจ้าคุณเทพ วรนายก เจ้าคณะจังหวัดลำปูนไปเป๋นประธาน ตุ๊เจ้าตะวาก็ประมาณ 10 กว่ารูปนะ ก็จ้วยกั๋นไป ญาติโยมสนับสนุนกั๋นไป แสดงความยินดีต่อไป คนเฮานี้มันแปลกนะ คนขี้อิจฉานี่ญาติโยม ถ้าเปิ้นได้ต๋ำแหน่งหน้าตี้ ได้เลื่อนได้ขั้นหยังขึ้นไปก็ดี ถูกหวยก็